స్లీప్ వాకింగ్ కొంతమందిని నిద్రలో ఉండగానే లేచి నడవడం లేదా ఒక్కసారిగా లేచి కూర్చుని అటు ఇటు దిక్కులు చూడడం వంటివి చేస్తుంటారు. దీన్నే సోమ్నాంబులిజం లేదా స్లీప్ వాకింగ్ అంటారు. ఇలా కొంతసేపు నడిచిన తర్వాత మళ్ళీ నార్మల్గా వచ్చి పడుకుంటారు. అయితే వాళ్ళకి ఇదంతా ఏమీ తెలియదు, అసలేమీ గుర్తుండదు కూడా. స్టాన్ఫర్డ్ యూనివర్సిటీ వాళ్ళు చేసిన ఒక పరిశోధనలో ప్రపంచంలో ప్రతి ముగ్గురిలో ఒకరు తమ జీవితంలో ఒకసారైనా స్లీప్ వాక్ చేసుంటారట. కానీ వాళ్ళకి అది గుర్తున్నదని తేలింది. కేవలం ఇలా నడవడమే కాదు, కొంతమంది రూమ్ క్లీన్ చేయడం, వంట చేయడం, డ్రైవింగ్ చేయడం, డ్రాయింగ్ వేయడం వంటివి కూడా చేస్తుంటారు. మనం నిద్రలో ఉన్న సమయంలో కూడా మన మెదడు శరీరంలో కాళ్ళు, చేతులు అన్ని అవయవాలకు కదలమని మామూలుగానే సిగ్నల్స్ ఇస్తుంటుంది. కానీ మన మెదడులో ఉండే గాబా అంటే గామా అమినోబ్యూటరిక్ యాసిడ్ అనేది మెదడు పంపిన ఈ సిగ్నల్స్ని మన బాడీ పార్ట్స్కి చేరకుండా అడ్డుకుంటుంది. కాబట్టి నిద్రలో బ్రెయిన్ పంపిన సిగ్నల్స్ని మన బాడీ పార్ట్స్ రెస్పాండ్ అవ్వకుండా కదలకుండా ఉంటాయి. అయితే కొంతమందిలో ఈ గామా అమినోబ్యూటరిక్ యాసిడ్ అనేది కావలసినంతగా ప్రొడ్యూస్ అవ్వదు. ఇలా గాబా ప్రొడ్యూస్ కానప్పుడు మెదడు పంపిన సిగ్నల్స్ మన అవయవాలకు చేరుకుని అవి కదిలేలా చేస్తాయి. ఆ విధంగా ఈ గామా అమినోబ్యూటరిక్ యాసిడ్ తక్కువగా విడుదలయ్యే వారిలో నిద్రలో నడిచే అలవాటు కనిపిస్తుంది. ముఖ్యంగా ఈ నిద్రలో నడవడం అనేది 4 నుంచి 8 సంవత్సరాల వయసు పిల్లల్లో ఎక్కువగా ఉంటుంది. కారణం అప్పటికి వాళ్ళల్లో ఈ గాబా పూర్తిగా డెవలప్ అవ్వదు. కాబట్టి పెద్దయ్యే కొద్దీ అలవాటు పోతుంది. కానీ కొందరిలో అది అలానే కంటిన్యూ అవుతుంది. అయితే ఈ స్లీప్ వాకింగ్కి చాలా కారణాలు ఉన్నాయి. వంశపార్యపరంగా రావడం అంటే వారి తల్లిదండ్రుల్లో కానీ ఈ నిద్రలో లేచి నడిచే అలవాటు ఉంటే అది వాళ్ళ పిల్లలకు వచ్చే అవకాశం ఉంది. డిప్రెషన్లో ఉన్నప్పుడు ఆల్కహాల్ తీసుకునే అలవాటు ఉన్న వారికి కూడా ఇలా జరుగుతుంటుంది. మరో విషయం ఏమిటంటే ఇలా స్లీప్ వాక్ చేస్తున్న సమయంలో వారికి నిద్ర లేపకూడదని, అలా లేపితే వాళ్ళు మెంటల్గా డిస్టర్బ్ అవుతారని అనే అభిప్రాయం ఉంది. కానీ అటువంటిది ఏమీ లేదు. కాకపోతే వారిని ఒక్కసారిగా ఉలిక్కి పడేలా కాకుండా నెమ్మదిగా లేపడం మంచిది. మరికొంతమంది నిద్రపోయేటప్పుడు పళ్ళను కొరుకుతుంటారు. కొందరు పళ్ళను కొరికితే పెద్దగా తెలియదు, కానీ కొందరు కొరికితే మాత్రం బయటకు శబ్దం వినిపిస్తుంది. అయితే పళ్ళను కొరుకుతున్నట్టు వారికి తెలియదు. దీన్ని వైద్య భాషలో బ్రక్సిజం అంటారు. బ్రక్సిజం ఖచ్చితంగా ఎందుకు వస్తుందనే విషయంపై ఇంకా స్పష్టత రానప్పటికీ నిపుణులు మాత్రం కొన్ని కారణాలను చెబుతున్నారు. ఆందోళన, ఒత్తిడి, కోపం, నిరాశ, ఉద్రిక్తత ఎక్కువగా ఉన్నవారు నిద్రలో పళ్ళు కొరుకుతారని నిపుణులు చెబుతున్నారు. అయితే ఇలా ఎందుకు చేస్తారనే విషయంపై ఇప్పటికీ స్పష్టత లేదు. కానీ మానసిక సమస్యలు ఎక్కువగా ఉన్నవారే ఇలా చేస్తారని నిపుణులు చెబుతున్నారు. అయితే పిల్లల్లో మాత్రం పళ్ళను కొరకడానికి వేరే కారణాలు ఉన్నాయి. చిన్నారుల్లో పేగుల్లో పురుగులున్నా, కాల్షియం, మెగ్నీషియం లోపాలు ఉన్నా వారు నిద్రలో పళ్ళను కొరుకుతారు. కాబట్టి చిన్నారులకు పోషకాహారం ఇస్తే ఈ సమస్య నుంచి బయటపడవచ్చు. పెద్దలకు మాత్రం ఈ సమస్య తగ్గేందుకు ప్రత్యేకంగా మందులు ఏమీ లేవు. కానీ ఒత్తిడిని తగ్గించుకోవడం చేస్తే చాలా వరకు ఈ సమస్య తగ్గుతుంది. ఇక మెగ్నీషియం అధికంగా ఉన్న ఆహారాలను తీసుకోవడం వల్ల ఈ సమస్య తగ్గుతుంది. అయితే రాత్రిపూట పాలలో పసుపు కలుపుకొని తాగినా లేదా హెర్బల్ టీలను తాగుతున్న ఈ సమస్య నుంచి బయటపడవచ్చు. దీంతో పాటు రోజు యోగా, ధ్యానం వంటివి చేసినా నిద్రలో పళ్ళు కొరకడం అనే సమస్య తగ్గుతుంది. మరికొంతమంది నిద్రలో గురక పెడుతుంటారు. కేవలం గురక పెట్టే వ్యక్తికే కాదు, పక్క వాళ్ళకు కూడా ఇది ఒక పెద్ద సమస్యగా ఉంటుంది. ఇంట్లోని వారందరికీ నిద్రాభంగం కలిగిస్తుంది. అలాంటి గురక ఎందుకు వస్తుందనే విషయాన్ని ఇప్పుడు తెలుసుకుందాం. గురక వస్తుందంటే ముక్కు రంధ్రంలో లేదా మెడలోని వెనుక భాగంలోనో అదనంగా కొంత కణజాలం పెరిగిందనటానికి నిదర్శనం. కొందరిలో గొంతుకు సంబంధించిన కణజాలం గట్టిదనం కోల్పోవడం వల్ల కూడా గురక వస్తుంది. మరికొంతమందిలో నాలుక మడతపడి శ్వాసకు అడ్డుపడడం వల్ల కూడా గురక రావచ్చు. అయితే గురక ఏ కారణంగా వస్తుందో ఒకసారి స్పష్టంగా గుర్తిస్తే ఆ సమస్యను తొలగించే ప్రయత్నం చేయాలి. ముఖ్యంగా రాత్రి వేళ మద్యం సేవించడం, నిద్రపోయే భంగిమను అపసవ్యంగా మార్చివేయడం, గురకకు దారితీసే కొన్ని మందులను దీర్ఘకాలికంగా వాడడం, ముక్కు రంధ్రాలు మూసుకుపోవడానికి దారితీసే వాతావరణంలో ఎక్కువ సమయం ఉండడం వంటివి కూడా గురక సమస్యకు మూలమవుతాయి. ఈ కారణాలను గుర్తించి వాటికి దూరం అయితే గురక సమస్య నుంచి విముక్తి పొందడం సులువవుతుంది. గురక రావడానికి స్థూలకాయం కూడా ఒక కారణం. ఈ సమస్యను తగ్గించుకోవాలంటే లావుగా ఉన్నవారు బరువు తగ్గడానికి ప్రయత్నించాలి. నిద్రపోయేటప్పుడు ఒకవైపు తిరిగి పడుకోవడం అలవాటు చేసుకోవాలి. మంచాన్ని తలవైపు ఎత్తు ఉండేలాగా అమర్చుకోవాలి. నీటి ఆవిరిలో యూకలిప్టస్ తైలాన్ని లేదా అంటే నీలగిరి ఆకుల తైలాన్ని వేసి ఆవిరి పడితే శ్వాస మార్గాలు తెరుచుకొని గురక తగ్గుతుంది. ఆవిరి పట్టడం వల్ల శ్వాసనాళంలో ఉండే మ్యూకస్ బయటకు వెళ్ళిపోతుంది. నాజల్ బ్లాకేజెస్ను క్లియర్ చేస్తుంది. దాంతో శ్వాస ఫ్రీగా జరుగుతుంది. ప్రతిరోజు ప్రాణాయామం చేయడం అలవాటు చేసుకోవాలి.